가을날의 묵상 양광모 뉘우침으로 얼굴 붉어진 단풍잎처럼 뉘우침으로 목까지 빨개진 저녁 노을처럼 가을은 조금 부끄럽게 살 일이다. 네, 오늘은 양광모 시인님의 가을날의 묵상으로 영상을 만들었습니다. 잘 들어주세요, 여러분. 안녕하세요. 치킨사진입니다. 오늘은 양광모 시인님의 가을 시 하나 읽어드리려고요. 배도의 시간, 여러분 조용히 지내고 계시죠? 가을도 이제 점점 물을 익어가서 벌써 11월이에요. 여러분도 조용한 시 읽으시면서 가을을 만끽하시라고 제가 읽는 양광모 시인님의 가을의 묵상이라는 시를 읽어드리겠습니다. 사진에 나오는 그 화면은 제가 가을날 산책하면서 찍었던 나목의 모습이에요. 제가 나목이라는 글도 쓴 적이 있었는데 이 나목을 보면 여러 가지 생각이 들죠. 제가 사진 찍을 때 그 하늘이 또 아침 되게 이렇게 이게 아마 아침 동틀녘일 거예요. 빨갛게 여명이 진 곳에 이렇게 나목이 있는 거 보니까 마음이 차분해지면서 가을을 충분히 만끽할 수 있었던 그런 시간이었던 것 같아요. 마침 그때 또 생각도 나고 저 사진 이미지를 이걸로 썼어요. 제가 양광모 시인님의 가을날의 묵상 읽어드리겠습니다. 아침마다 이렇게 떠오르는 시가 있잖아요. 읽고 싶어지는 그리고 뭔가와 연결되는 또 이렇게 어우러지는 시가 있을 거예요. 근데 요즘에 또 상황이 많이 힘들고 어려운 상황일수록 조용한 시와 함께 또 차 한잔 드시면서 지내시는 것도 괜찮을 것 같아서 이미 알고 계시는 시겠지만 한 번 더 들어보시라고 제가 읽어드립니다. 영상을 찍을 때 음악도 좀 넣고 하면 되게 좋을 텐데 하도 저작권 뭐 이런 것도 있고 또 아직까지는 그렇게 할 만큼의 시간도 없어서 일단은 제가 오늘은 제 목소리로만 시를 읽어드리겠습니다. 가을날의 묵상 양광모 뉘우침으로 붉어진 단풍잎처럼 뉘우침으로 목까지 빨개진 저녁 노을처럼 가을은 조금 부끄럽게 살 일이다. 지나간 봄날은 꽃보다 아름다웠고 지나간 여름날은 태양보다 뜨거웠으리. 그럼에도 뉘우칠 허물 하나 없이 살아온 삶이라면 또 얼마나 부끄러운 죄인가. 믿으며 가을은 허물 한입 한입 모두 벗어버리고 기쁜 듯 부끄럽게 살 일이다. 이윽고 다가올 순백의 계절 알몸으로도 거리낌 없이 부끄러운 듯 기쁘게 맞을 일이다. 네, 가을날의 묵상이었습니다. 짧은 시지만 봄, 여름을 지나면서 자신을 돌아보는 그런 의미에서도 이런 시를 한번 읽으면 기분이 좋아지실 수도 있어요. 그죠? 조용히 차 한잔 하시면서 이 글은 양광모 시인님의 그대 가슴에 별이라는 시집에 있는 시거든요. 허락은 안 받았지만 아마도 그냥 허락 안 받고 읽어도 뭐라고 하지는 않으실지 않을까 하는 생각에서 일단 읽어드렸습니다. 우리가 뉘우침, 글쎄요, 어떤 잘못을 하면 뉘우침이 항상 오게 되는데
잘 되지 않는 게 또 뉘우침이죠. 그러나 동처럼 빨갛게 이렇게 빛깔고 온 단풍을 보면서 이렇게 붉어진 부끄러움을 느끼는 것처럼 느끼셨던 것 같아요. 그죠? 저녁 노을이 붉게 물든 걸 보면 부끄러움을 느끼는 게 아닌가. 가을을 좀 부끄럽게 살아야 된다고 얘기하시네요. 꽃보다 아름다웠던 봄날을 지나고 태양보다 뜨거웠던 여름날이 지나도 가을의 결실의 계절이긴 하지만 어떤 결실을 봄과 여름날에 우리가 어떤 노력으로 그 결실을 맺었느냐에 따라서 아마 부끄러운 날일 수도 있겠지만 또 자랑스러운 날일 수도 있겠죠. 아마 그런 여러 가지 의미에서 이렇게 얘기하신 것 같아요. 가을은 한입 한입 벗는 그 나무를 보면서도 부끄럽게 이렇게 느껴졌던 이런 글을 쓰신 것 같아서 제가 해설은 안 하지만 하여튼 그런 느낌으로 저는 받아서 읽었던 이런 시라서 여러분께 오늘 또 이렇게 소개해 드리면서 여러분도 고운 시 찾아서 한번 읽어보시기 바라고요. 오늘은 여기서 짧게 마치고 다음에 또 인사드리겠습니다. 여러분 안녕히 계세요. 감사합니다.